조용히 커지는 죄책감에 목소리를 바라보는 법. 아이를 재우고 난 뒤 문이 닫히는 소리가 아주 작게 울렸다. 집안에 남은 공기는 맑은 듯 흐리고 가벼운 듯 무거웠다. 그 속에서 그녀는 홀로 서 있었다. 오늘 하루 동안 아이에게 소리 높였던 순간이 떠오르며 마음은 알 수 없는 무게를 가지고 아래로 가라앉았다. 무게가 생기는 이유는 명확했다. 또 미안해졌구나. 이 말은 그녀가 하루에 몇 번씩 자신에게 건네는 문장이었다. 돌봄을 하는 사람에게 죄책감은 생각보다 빨리 찾아오고 쉽게 사라지지 않는 감정이었다. 그녀는 죄책감이 마음속에 어떻게 움직이는지 알고 있었다. 갑자기 찾아오는 것이 아니라 아주 작은 불편함들이 겹겹이 쌓이다 그 끝에서 느닷없이 모습을 드러내는 감정이었다. 아이가 투정을 부릴 때 단 한 번 표정을 제대로 다스리지 못한 순간 쏟아지는 집안일 사이에서 짜증 섞인 말투가 튀어나온 순간 완벽하지 못한 하루를 살아냈다는 자책감이 마음속 어딘가에서 서서히 커져갔다. 죄책감은 생각보다 조용했고 오히려 그 조용함 때문에 더 큰 울림을 만들어내곤 했다. 그녀는 스스로에게 이렇게 말했다. 나는 왜 이렇게 쉽게 미안해질까? 이 질문 속엔 자책보다도 자신을 향한 진짜 궁금함이 담겨 있었다. 죄책감은 단순히 행동의 결과가 아니라 마음 깊은 곳에서 비롯된 오래된 감정의 흔적이었다.
부모가 되고 난 뒤 생긴 감정이 아니라 부모가 되기 훨씬 전부터 그녀 안에 자리 잡고 있었던 감정의 패턴이 돌봄이라는 상황 속에서 다시 모습을 드러내는 것이었다. 죄책감은 돌봄의 그림자가 아니라 마음에 오래 머물던 감정이 역할의 변화 속에서 다시 빛을 받아 생긴 그림자였다. 그는 자신 안에 죄책감을 밀어내려고 애쓰지 않았다. 밀어내는 방식으로는 치유가 오지 않는다는 것을 어렴풋이 알고 있었다. 대신 감정을 하나의 생명체처럼 바라보기로 했다. 죄책감이 왜 생겼는지, 그 감정이 무엇을 말하고 싶은지, 그 속에 어떤 욕구가 들어있는지 천천히 질문하기 시작했다. 그녀는 하루를 돌이켜보며 작게 숨을 내쉬었다. 오늘도 아이는 그녀에게 많은 것을 요구했다. 아이가 요구한 것은 단순한 물리적 돌봄만이 아니라 감정의 안정, 주의 집중, 따뜻한 시선, 끊임없는 반응이었다. 그녀는 그 많은 요구에 응답하려고 애썼고, 그 과정에서 자신의 감정은 늘 뒤편으로 밀려났다. 감정을 뒤로 밀어둔 채 살아가는 날들이 반복되면 마음은 자신도 모르게 경직된다. 경직된 마음은 아주 작은 자극에도 더 빠르게 무너지고, 무너진 마음은 죄책감이라는 방식으로 자신을 향해 돌아왔다. 그녀의 죄책감은 잘못했기 때문에 생긴 감정이 아니라 제대로 쉬지 못했기 때문에 생긴 감정에 가까웠다. 죄책감은 잘못의 신호가 아니라 과부하의 신호였다.
그녀는 오늘의 감정을 있는 그대로 받아들이기로 했다. 죄책감을 느끼는 자신을 비난하지 않기로 마음을 다잡았다. 죄책감은 그녀를 공격하려는 감정이 아니었고, 잘못을 들추려는 감정도 아니었다. 죄책감은 침묵 속에서 그녀에게 말을 걸고 있었다. 나는 지금 지쳤어. 나 좀 봐줘. 죄책감이 말하고 싶었던 것은 바로 이것이었다. 죄책감을 느낄 때 우리는 자신을 비난하려 하지만 사실 이 감정은 마음의 어느 부분이 고통받고 있다는 것을 알려주는 신호였다. 그녀는 깊게 숨을 들이켰다. 그리고 아주 조용히 내쉬었다. 숨을 내쉴 때 죄책감이 조금씩 풀어지는 느낌이 들었다. 마음을 억누르던 무게는 여전히 남아 있었지만 그녀는 이제 그 무게가 자신을 압박하기 위해 존재하는 것이 아니라 자신을 지키기 위해 남아있다는 사실을 알고 있었다. 나는 오늘도 최선을 다했어. 그녀는 이 문장을 작게 중얼거렸다. 처음에는 입 안에서 말이 제대로 굴러가지 않았다. 익숙한 말이 아니었기 때문이다. 자신을 칭찬하는 문장은 오랫동안 그녀의 생활 속에서 사용되지 않은 언어였다. 누군가에게 사랑을 주거나 관심을 기울이는 일에는 능숙했지만 자신을 돌보는 말에는 서툴렀다. 자신을 위한 언어는 돌봄의 우선순위에서 늘 가장 뒤에 있었다. 그럼에도 그녀는 오늘 처음으로 이 문장을 마음속에서 꺼내어 조용히 바라보았다. 나는 최선을 다했어. 문장은 아주 작고 흔들렸지만 그 속에는 살아있는 온기가 있었다. 이 온기는 죄책감을 이겨내기 위한 힘은 아니었지만 죄책감과 함께 머무를 수 있는 공간을 만들어주는 언어였다.
그녀는 깨달았다. 죄책감이 사라져야만 편안해지는 것은 아니라는 것을. 감정은 사라지는 방식으로 치유되지 않았다. 감정은 자리를 얻어야 치유가 시작되었다. 죄책감을 인정하는 것은 죄책감에 굴복하는 것이 아니라 감정을 이해하는 첫 번째 다리였다. 감정을 이해하는 과정은 때로 불편하고 때로 복잡하며 때로는 오래 걸렸다. 하지만 그 길을 걸을 때 마음은 단단해지고 마음의 단단함은 내면의 균형을 회복시키는 토대가 되었다. 그녀는 오늘 하루 동안 느낀 감정을 차분히 정리했다. 말로 설명할 수 없는 순간들이 많았지만 그 순간들을 하나씩 바라보는 것만으로도 마음의 무게가 조금씩 달라졌다. 그녀는 죄책감이 자신을 비난하기 위한 감정이 아니라 자신을 이해하게 해주는 감정이라는 사실을 다시 떠올렸다. 오늘의 감정은 어제의 감정과 같지 않았고 내일의 감정과도 같지 않을 것이다. 감정은 매일 다른 모습으로 나타났고 그녀는 그 매일의 감정과 함께 살아가는 법을 천천히 배우고 있었다. 저녁에 공기가 차갑게 내려앉을 때 그녀는 마음을 감싸고 있는 얇은 장막을 조용히 바라보았다. 그 장막은 오래된 죄책감과 새로운 감정들이 함께 모여 만들어낸 것이었다. 하지만 이제 그녀는 그 장막을 두려워하지 않았다. 장막의 뒤편에는 언제나 자신이 있었고 해가 지면 어둠이 오는 것처럼 감정도 오고 가는 것이 자연스러운 흐름이라는 것을 이해하고 있었다. 죄책감이 찾아와 마음을 흔들 때 그녀는 이렇게 말할 준비가 되어 있었다. 괜찮아. 너도 나의 일부니까. 이 문장은 죄책감을 묵묵히 끌어안는 말이 아니라 감정을 이해하며
앞으로 나아가기 위한 새로운 언어였다. 오늘의 마음은 어제보다 조금 더 가까웠다. 감정은 여전히 복잡했고 완전히 해결되지 않은 불편함도 남아 있었지만 그녀는 더 이상 감정이 자신을 압도하도록 내버려 두지 않았다. 감정을 마주보는 용기가 생겼고 그 용기 덕분에 그녀의 밤은 어제보다 조금 더 부드럽게 시작되었다. 죄책감이 남아있다 해도 괜찮았다. 중요한 것은 감정의 존재를 인정하고 그 감정이 머무를 수 있는 자리를 마련하는 일이었다. 그 자리가 생기는 순간 마음은 조용히 안정되었고 그녀의 내면은 아주 느린 속도로 회복되고 있었다. 들어주셔서 감사합니다.